ครับ ก็กราบสวัสดีนะครับ มื้อนี้ครับ พ่อใหญ่โจบ้านนครนะครับ มาพบกันอีกแล้วนะครับ ครับ มื้อนี้ก็กินง่ายๆนะครับ นี่ครับ เมี่ยงบักเขือนะครับ กับปลาทูนะครับ กับบักแตงนะครับ นี่ผักกาดหินนะครับ มะระขี้นก แล้วก็ผักสลัดนะครับ มื้อนี้กินกลางแดดเลยนะครับ นี่ แดดกำลังออกนะครับ มากินอยู่หน้าบ้านนะครับ มื้อนี้ก็มาแซ่บๆนำกันครับ ขาดบ่ได้นะครับ ก็คือข้าวเหนียวคือเก่านะครับ นี่ครับ ข้าวเหนียวครับ มา มาครับ มา กินใส่แดดนี่แหละครับ แดดยามมื้อเช้า ค่ำแรกแฮงหมานนะครับเนาะ อ๋อ แดดมาแล้ว บาดตอนเมื่อกี้คือบ่แดด มื้อนี้ครับ แบบแซ่บๆเลยนะครับผม เมี่ยงบักเขือนะครับ นะครับผม กล้วยนะครับ นะครับ ปลาทูนะครับ ขาดบ่ได้นะครับ นี่ นะครับ ผักสลัดนะครับ แซ่บๆกันครับ มา มาครับ แซ่บๆกันครับ แดดมาแฮงแล้ว มันกินกลางแดดได้แล้วครับ แดดมาเมื่อกี้ก็ครึ้มดี อยากนำซั่นบ่ บ่อยากนำก็อยากนำ เอ้า สุดยอดเลย กินข้าวตากแดดนี่สุดยอดเลยครับ ได้ทั้งวิตามิน ได้ทั้งอันคุณค่าทางอาหาร แดดได้มื้อเช้านะครับ เมื่อกี้ก็ครึ้มอยู่เนาะ กินแล้วกินแล้ว เอ้า แดดมานะครับ บ่เป็นหยัง กินต่อได้เนาะครับเนาะ เพื่อท่านผู้ชมนะครับ กินกล้วยตบท้ายด้วยอีกนะครับ นี่ มื้อนี้ครบสูตรนะครับ ได้ทั้งวิตามินดีพร้อมนะครับ กินข้าวนำ ข้าวก็อิ่มไปนะครับ กินข้าวตากแดดนะครับ มื้อนี้ครับก็ขอขอบคุณหลายๆนะครับ พ่อใหญ่โจบ้านหนองค้อนะครับ มีเมนูอาหารอีสานบ้านเฮานะครับ เงี้ยนบักเขือนะครับ กับผักนะครับ กับแดดพร้อมมื้อนี้นะครับ มื้อนี้ขอขอบคุณหลายๆนะครับ ก่อนจบก็ขอขอบคุณหลายๆนะครับ ขอบคุณอีกครั้งครับ อย่าลืมฝากกดติดตามครับ กดไลค์กดแชร์พ่อใหญ่โจบ้านหนองค้อด้วยนะครับ สวัสดีครับ